రంగారెడ్డి జిల్లా మహేశ్వరం నియోజకవర్గం కందుకూరు మండలంలో లేమూర్ మరియు తిమ్మాపూర్ బేగంపేట్ గ్రామాలలో రాష్ట్ర మంత్రుల శంకుస్థాపన కార్యక్రమం అనంతరం సొంత గ్రామమైనటువంటి తిమ్మాపూర్ గ్రామంలో కిషన్ రెడ్డి గారు మీడియా సమావేశంలో మాట్లాడారు. కందుకూరు మండలం తిమ్మాపూర్ గ్రామంలో గ్రామ ప్రజలందరూ కలిసి 25 సంవత్సరాల క్రితము మరి భక్తి శ్రద్ధలతో ఏర్పాటు చేసుకున్నటువంటి రామాలయము 25 సంవత్సరాలు కావస్తుంది. 25 సంవత్సరాలుగా క్రమం తప్పకుండా శ్రీరామనవమి బ్రహ్మోత్సవాలు నిర్వహిస్తూ ఉన్నాం. ఈ సంవత్సరం కూడా 25 సంవత్సరాలు పూర్తయిన సందర్భంగా గ్రామ పెద్దలందరూ కలిసి అత్యంత భక్తి శ్రద్ధలతో ఈ యొక్క దేవాలయాన్ని నిర్మించడమే కాకుండా ఈరోజు బ్రహ్మోత్సవాలు కూడా అద్భుతంగా నిర్వహిస్తూ ఉన్నారు. ముఖ్యంగా ఈరోజు మనకందరికీ తెలుసు, మా గ్రామానికి కనెక్టివిటీగా ఇటు కొంగర నుంచి రావిరాల నుంచి శ్రీశైలం రోడ్డు వరకు, మా గ్రామం నుంచి లాచునూరు ఔరమేగూడెం అదేవిధంగా మరి శ్రీశైలం రోడ్డు వరకు, దాంతోపాటు మా గ్రామం నుంచి లాచునూరు వరకు, మా గ్రామం నుంచి జబారుగూడ ఎల్మినేడు కప్పాడు తుర్కగూడెం చెర్లపల్లెగూడెం నుంచి ఇబ్రాహీంపట్నం రోడ్డు వరకు, అదేవిధంగా మా గ్రామం నుంచి గుమ్మడవెల్లి మిరకాన్పేట మరి కుర్మిద వరకు ఈ యొక్క రోడ్ల నిర్మాణం కూడా మంజూరు చేసుకోవడం జరిగింది సుమారు 100 కోట్లతోటి. అదేవిధంగా మాదాపూర్ బేగంపేట కూడా కనెక్టివిటీ చేస్తూ ఉన్నాం. ఈ రకంగా నరేంద్ర మోడీ గారి ప్రభుత్వము కేంద్ర ప్రభుత్వ నిధులతో ఈ రోడ్లు ఈరోజు కొన్ని నిర్మాణమైనవి, ఇంకొన్ని నిర్మాణం జరుగుతూ ఉన్నాయి. ఈ నిధులన్నింటినీ కూడా రాష్ట్ర ప్రభుత్వానికి ఇస్తాము. రాష్ట్ర ప్రభుత్వము దీనికి రోడ్ల నిర్మాణ పనులు చేయాలి. కొంత కాంట్రాక్టులకు సకాలంలో నిధులు ఇవ్వని కారణంగా కొన్ని పనులు ఆగినాయి. ఈరోజే ఆర్ఎండ్బి శాఖ మంత్రి కోమటిరెడ్డి వెంకరెడ్డి గారు రావడం జరిగింది, వారికి విషయం చెప్పడం జరిగింది. ఆ రకంగా గ్రామీణ ప్రాంతాల్లో ముఖ్యంగా హైదరాబాద్ చుట్టుపక్కల ఉన్నటువంటి రంగారెడ్డి జిల్లాలో రోడ్లు, విద్యుత్తు, మంచినీరు ఉంటే గ్రామాలు ఈరోజు అద్భుతంగా మరి అభివృద్ధి జరగడానికి అవకాశం ఉంది. ఈ ప్రాంతం ఈరోజు ఆల్మోస్ట్ అర్బన్ ఏరియాలో కలిసినట్టే ఈరోజు గ్రామాలు అభివృద్ధి చెందుతూ ఉన్నాయి. ముఖ్యంగా రియల్ ఎస్టేట్ వ్యాపారంలో ఇక్కడ ఉన్నటువంటి వాతావరణం చాలా ముందుకెళ్తూ ఉంది. కాబట్టి ఈరోజు మరి శ్రీరామచంద్రుని సీతమ్మ వారి యొక్క ఆశీస్సులతో మా గ్రామంలో కూడా మరి ఈరోజు అనేక రకాల అభివృద్ధి కార్యక్రమాలు చేపట్టుకుంటున్నాం. భవిష్యత్తులో ఈ యొక్క ప్రాంత అభివృద్ధికి ఒక కేంద్ర మంత్రిగా అన్ని రకాల సహాయ సహకారాలు మేము అందిస్తాం. కొత్తగా ఏమన్నా రైల్వేస్ బుల్లెట్ రైల్వే మనకందరికీ తెలుసు, తెలంగాణ రాష్ట్రానికి మరి 3 బుల్లెట్ ట్రైన్స్ రావడం జరిగింది. దేశవ్యాప్తంగా 7 బుల్లెట్ ట్రైన్స్ ఏర్పాటు చేయాలని కేంద్ర ప్రభుత్వం నిర్ణయిస్తే అందులో 3 బుల్లెట్ ట్రైన్స్ మన హైదరాబాద్ నగరానికి వస్తూ ఉన్నాయి. హైదరాబాద్ నుంచి పూరా వరకు, హైదరాబాద్ నుంచి బెంగళూరు వరకు, హైదరాబాద్ నుంచి చెన్నై వరకు. ప్రాథమిక అంచనా 5 లక్షల కోట్లు దానికి ఖర్చు అవుతుంది. అది పూర్తయ్యేసరికి ఆల్మోస్ట్ 10 లక్షల కోట్లు కూడా పెరిగేటువంటి అవకాశం ఉంటుంది. ఎందుకంటే ల్యాండ్ ఎక్వేషను చాలా పెద్ద ఎత్తున ధరలు రోజు రోజుకు పెరుగుతున్న నేపథ్యంలో, ఇటీవల రాష్ట్ర ప్రభుత్వం కూడా భూమి విలువ పెంచిన నేపథ్యంలో ఈ 5 లక్షల కోట్ల రూపాయల విలువైనటువంటి ఈ యొక్క హై స్పీడ్ ఎలివేటెడ్ రైల్ కారిడార్ ఏదైతే మనము బుల్లెట్ ట్రైన్స్ అంటామో ఆ యొక్క ఎలివేటెడ్ కారిడార్స్ అన్నీ కూడా మరి త్వరితగతిన ఈ యొక్క సర్వే జరుగుతూ ఉంది. సర్వే పూర్తయిపోయిన తర్వాత మరి డిపిఆర్ పూర్తయిపోతే ఈ పనులకు సంబంధించి కూడా వేగవంతంగా పనులు చేయడం కోసం కేంద్ర ప్రభుత్వం ఇప్పటికే ఎక్కడెక్కడి నుంచి దీనికి సంబంధించినటువంటి ఆర్థికంగా వనరులు సమకూర్చుకోవాలో ఒక కార్యాచరణ ప్రణాళిక రూపొందించుకుంది. కాబట్టి ఈ యొక్క సర్వే పూర్తి కాగానే ఆ పనులకు సంబంధించినటువంటి టెండర్లు కూడా పూర్తి చేసి మరి ఎంత తొందరగా వీలైతే అంత తొందరగా ఈ యొక్క బుల్లెట్ ట్రైన్ నిర్మాణ పనులు పూర్తి చేయాలని, తద్వారా తెలంగాణ రాష్ట్ర అభివృద్ధికి వచ్చేటువంటి బుల్లెట్ ట్రైన్స్ 3 కూడా ఒక గేమ్ చేంజర్గా మరి ఏర్పడే అవకాశం ఉంటుంది. ఆ దిశలోనే ఈరోజు హైదరాబాద్ చుట్టుపక్కల కూడా ఒక రింగ్ రోడ్ ఏర్పాటు చేయాలని కూడా ఆలోచన చేస్తూ ఉన్నాము. ఇప్పటికే ఉత్తర భారతానికి హైదరాబాద్ ఉత్తర సంబంధించినటువంటి రోడ్డు
మరి దానికి సంబంధించినటువంటి ల్యాండ్ అక్విజిషన్ పనులు జరుగుతూ ఉన్నాయి. అది కూడా సుమారు 20-25 వేల కోట్ల మధ్యలో ఆ రోడ్డు పనులు పూర్తి చేయాలని చెప్పి కూడా కేంద్ర ప్రభుత్వం నిర్ణయించింది. కేంద్ర ప్రభుత్వం